ও রাস্তার পানি উড়িন তো ভাই, তুরা দূর করি দে চাই। লাগছে দূর হনো। ওই, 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 ভাই, হে কই গেছে গিয়া, পানি গেলে কি হে কইতো নাই। ওই, ও ওয়ালো গুলবা দিলা, হবা যাইব গি, হবা যাইব গি। ও, হবা গুলবা, আর হবা। হে? ইনি কিন্তু কিতা কররা? যাই চাই গিয়া জিওরে কই চাই, ভাইসাবরে কই চাই। জলদি আও। ও কস না আমারে। ওয়ালো তুরে দি কাটিয়া পানি সব দিলাই দিলাম আমরা বাড়িত। জুড়ি বানাইয়া। কি গে? ওই ইনো কাটাকুটি করো কি রে? ও বা, ইনো পানি জমি গেছে রে, ও মানু আপ ডাউন করতাম, মসজিদো যাইতা আইতা। ওর কারণে পানি উনি গেল গি বাই দিয়া। তারা কইয়া, ও হুরবাই রে, ও যা, পানি, ও বা, লামাই দে রে বা। ওই, আর সেট মারিস না। এক সেট মারিস না। ওই, আর জুরে কইস না, খবরদার কইলাম। ইতা তুমরা কানে দিয়া হামায় না নি? ও, দম লাগে রে বউ। কিতা দম লাগে? ইনো পানি উনি জমিলে বেড়া লাগে না নি বা, মানু যাইতা আইতা না নি বা। মানু যাইতা আইতা, মানু যাইবার ঠিকা লইছি নি আমি? তুমরা বাড়িত লইয়া যাও কিনা পানি উড়াই। ইয়া, পানি উড়ি ন রইলে খারাপ লাগে না নি? আর আমার বাড়িত যেন ইনো যেন আমি সবজি খেত সবতা করছি, তো ওটা নষ্ট হইতো নি? বা, তুই তো বাকারে ও বুঝদার মানুষ, পানি জমলে ইনো কিতা মানুষ আইতা না, ইনো আমরা ইবা ও সবজি খেত নষ্ট ইনো হইতো। সবজি খেত খানো যাবে উঠা, না। উঠা, ঘরো, যাও, ঘরো। ইনো খানো রে বাবা, তোমার সবজি খেত। ইবায় তো দেখি আর ওয়ালর ভিতরে দিয়ে ড্রেন আছে। পানি উড়াইন রাস্তার এই ড্রেনো দিলাইলে তো যাইব কিবা ড্রেনে ড্রেনে, বুঝছো নি? সব লাগি তো বালা না নি, আস্তা গাঁওর মানুষ তো ভাই আটইন না নি। ওবা, আমি ড্রেন দিছি, তোমার তানোর পানি যাইবার লাগি নি? হ্যাঁ? আমি পয়সা করছি আর ড্রেন দিছি, আর তোমার তানোর পানি যাইতো নি? ওই, করো। ড্রেন দিছ না, না করিয়া। বহুত অসুবিধা হইব। দে, ড্রেন দে, ড্রেন দে। খুল, ওটা খুল। সাহস কেন রে বাবা, তোমার তো বাড়ির সামনে না নি? পানি উড়াইন গেলে কি তোমার তো সুন্দর না নি কেন? না, আমার সুন্দর, আমিও তো সুন্দর লইয়া করি এবার কাম নাই, আমারও সুন্দর থাকো। তোমার তানোর মাথা তুই করে না, আমার সুন্দর দেখরায়। এ তো ড্রেন দিলাও না, তুমি যেন পয়সা করছো, মেস্তুরি লাগাইয়া। ও ভাই, ড্রেন দিলাও। এই, কর, কর, কাম কর, কর। এই, যাও, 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 যাও। হ্যাঁ, এই তো লাগা, পানি সাফ করতে হবে, যাও। যাও, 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 যাও। রাস্তা, রাস্তা পানি ধরে, তুমি কি হইলো? এই, কিতা, কিতা করতে? এই, এই। তে কাম করবা তুই যা। তোর বাপের বাপ আইলে বাইতে পাইছি না। তানে কই বিয়ালে আবার মিলতে আমার লাগি, বুঝছো নি? জি, জি। হ্যাঁ? তে বাইরে কোন দিকে? করামতে রমজানে, হ্যাঁ? এই বাড়ি, বাবা, বাবা। 10 লাখ টাকা। এই, কিতা করতে তুমি? ওই! ওই! কিতা করতে? এই! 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 আচ্ছা, ব্যাপার কিতা? কিতা হইছে? হুনো দাদা। হ্যাঁ। এ হুনো আইয়া। হ্যাঁ। আমার ওয়াল ভাঙ্গিয়া। হ্যাঁ। পানি সারো ভাই বিয়ে করতো। আমারে কয় না, কুচ্ছু না, তারা দো ভাই। বুঝছো নি? বাহ, বাহ, এ তো কইতো আছিল আমারে। আচ্ছা, বুঝছি। এ গাঁওর মানুষ। ওলা মার করতে নি? হ্যাঁ? কিতা হইছে বাবা? আমার মাত হুনো আপনে। ও দাদা। হ্যাঁ। ও যে রাস্তা দেখবো। ওই, ওই। অনো ফেক অই গেছে না নি? ওই, দেখে। পানি জমি গেছে। হ্যাঁ। ও গত হরু আইছইন জমাতর মানুষ। হ্যাঁ। মানুষ গুলি আইয়া আমি বাক্কা শরম পাইলিছি। আচ্ছা। এখন আমার হুরু ভাইরে কইলাম, ও ভাই আছাই রে তুই তুলা। ও রাস্তার পানি উনি সাফ করি দিয়ে দাও, জাগা হুকাই দিব না নি? হ্যাঁ। মানে ও সুন্দরে আইবা ভাই দিয়া। ও বাইরে মানুষ আইছইন। দুই মাঝে আরো মানুষ আইন, আমরা শরম পাইতাম না নি? হ্যাঁ। ভিতরে তার ড্রেন আছে। ও ড্রেনে দি পানি উড়ুন দিলা, ও কিতা তার অসুবিধা অইল? দেখো চাইন চাচা, রাস্তার পানি উড়ান কইলাম, ড্রেনে দি কাটিয়া দিলাই। ও দইয়ে ভাই লাঠি উঠি লইয়া বার অই গেছুন মারিত। ইতা কাম করতা আছইন তারা, তারার বাড়ির সামলা। আমরা গাঁও থাকি ইয়ে করতে লাগে। ছাড়ো আমারে। তোর আব্বার জাগা নি ইখান? ওই, ওই, আস্তে, আস্তে। আব্বা কি গো? মানুষ ওর। অনো, অনো, বাপ। মরে, ও, তোর বাবা, অনো, অনো আছে, অনো। ও তো সারা বাপ। অনো, অনো, বাপ, অনো। অনো আছে। আও, ও ভাই, হয়তো না। ওগো তো খালি হুম দেখিও। ও ভাই। কুদাল, কুদাল কাদাল দিয়া কুদাল মাইর লাগাইছুন তারা। আমরা তো কিতা মাত কাজ করছি না তারা রে। হ্যাঁ? এ বেটা, কিতা করতে? ওই দন্দ না। কিতা করতে? কিতা করতে? কিতা? এই, কিতা করতে? ফাটাই দিম বলি মারিয়া। মাইর কথা যাইতাম গিয়া। আমারটা হুনো না। হুনো চাই। আমরা তো হুনিয়ার। ওবা, ভাইগনা। ও অনো কিতা বিচার করতায়? আমি তো কইয়ার এরা কুনু বাদ কাম করছে না। এরা তো কুনু বাদ কাম করের না। আমার জাগা বায় পানি ছাড়িয়া, আমার জাগা নষ্ট করিলা, আর ইখান কিতা বাদ কাম করছে না নি? হ্যাঁ? এ কিতা মাতিলা আপনে? আপনে একজন মুরব্বি মানুষ, দশখানো বিচার আচারও যাইন, অখান কইলো নি আপনার মা? তুমাতানর বাড়ির সামনা, বাইরা মানুষ দুইজন আইলেও তো দেখবা ইনো বেগরো ফেক সেক মানুষ ফেকে দিয়া আইতা। ইখান তো একটা সুন্দর, তুমিতাইন ইখান কাম করতায় পারলায়। বাইরে থাকি হামসায়ার মানষে আইয়া কতরা, অউ কামটা তুমিতাইন করিলিলেও তো আর অইলো না। অউ যে কাম, অউ যে তুমি দবাই দবাই বাড়ি গেছো। আমি তো কইয়ার ই দো মানষে বালা কাম করছে। আরে, পথ ঘাট যদি সুন্দর থাকে, তুমার বাড়ি যত সুন্দর বানাইলেও, এখানে বাড়ি সোনা দি বানাইলেও বাড়ি অখান। আর যদি পথ ঘাট খারাপ থাকে, তে ই বাড়ির কুনু ভ্যালু থাকে না। আমরার মানুষ তো অনো মরলা, ও পানি উঠাইন ছাড়িয়া তোমার ভিতরে ফুনিয়ার ছাড়িয়া দিলে বা ড্রেনে যায়গি যদি পানি উঠাইন, ক্ষতি কিতা? ও পথ আমার সুন্দর অইবো। ও পথ মানুষ আটতা পারবা। আরে ভাই, যদি পথঘাট খারাপ থাকে, তে বাড়ি ঘর বানাই কুনু ফায়দা নাই তো। হ্যাঁ? এর বাদে তোমার গাঁওত ও বেটা কইতরা, জমাতি মানুষ আইছে। আইয়া ওটা মানুষ, ও ফাঁকে দিয়া আটিয়া আইতা পারতা না। ও তো তোমার আন্ডে বকিছে। যেছা মানষে কইবো, "হায় রে, হায়, ইতা মানুষ নায় নি।" দেখো, তার বাড়ির সামনে অত ফের। ও পানি ছাড়িয়া দেন না। হ্যাঁ? আর তুমি যাইন দেবো, ও বাউন্ডারি ওয়াল দিয়া তুই উঠছো, হ্যাঁ? পানি উঠে যাইতে দেয় না। হ্যাঁ? এটা তুমি জানো না নিতা? পথঘাট সাফ, পরিষ্কার, সুন্দর রাখো। আল্লার রসুলে কইছইন কিতা জানো নি? কইছইন যে পথঘাট সুন্দর রাখবো, যে পথর জাগা দিব, যে পথর পানি তার জাগা যাইতে দিব, বেহেস্তর পথ পরিষ্কার থাকবো, আল্লার রসুলে কইছইন। বুঝছো নি কথা? আর তুমরা পথ লইয়া মার করতায়, হ্যাঁ? ঠিক আছে দাদা, কিন্তু তারা তো একটা মানষে তো বালা মুখ দি, ও দারো আমরার ঘরখান। বুলে, "ও বা, তুমি ও পানি উফুরাইন, তুমরার ওবায় দিয়া ড্রেন বায় আমরা উফুরাইনটা ছাড়িয়া দিয়ার।" মুখর তো এখান কথা, ইখান কিতা ওলা ও রাজাকর মুল্লুক অইলো নি? মানে যার যেতা ইচ্ছা ওতা করতা। তারা বেড়াইন কিতা, তারার তুরা দনজন অই গেছে করি, যেন যেতা মনে ধরে ওতা করতা নি, কইন চাই। গাঁওর মানষে কতবার কইয়া আল্লাহ ই পথর কথা। চাচা, আপনে আস্তা গাঁও আটিয়া দেখো, গাঁওর ও মাথা থাকি লাগাই ও মাথা পর্যন্ত সারা রাস্তা বালা, খালি ও তারার বাড়ির গেটর সামনে ওখানো আটু অন্তে গাড়া অনি। ও যে পানি উঠুন হরানিয়ে, দেখরাইন তারা ভাই কিতা, কিলা কথা লইয়া আইছো। আর গাঁওর মানষে মাততে মাততে পারছইন না, ও আমি আমার ভাইরে কইলাম, লা চাইরে বেটা, বড় শরম পাইছি, তুই মাত মানুষ লইয়া গিয়া, ওখানো ছাড়ি দিলা গিয়া, অনো কওয়া লাগবো নি, রাস্তার পানি। ও আস্তার পথ বালা, কারো বাড়ির সামনে ফেক নাই, শুধু তোমার বাড়ির সামনে ফেক। গাঁওর মানষে কইলা যে ওখান পথ খান, তোমার বাড়ির পানি পথ করে দিও, আমি বুঝছি, দিলে না, তুমি আসো না বাড়ি মারাইছিল দিব, হ্যাঁ? আজ মানুষ আইছইন, ও পথ খানো পানি উঠে বাস, আচ্ছা, যা, তুমি মাঝে মারা লাগাই দিছো। তোমার জাগা কোন আর কি নি? ও, তুমি না কিতা, তুমি গাঁও থাকি তুমি না কিতা আলাদা না? হ্যাঁ? ও গাঁওর মানুষ না নি? আজ তো তোমার এক বাড়ি বানাইছো, ও বাড়ি মানে ফাঁক, তুই পানি আটকাইয়া। ও পানির কারণে ই বাজুর মানষে কষ্ট করে। মানুষ নমাজ যাইতে পারেন না, মানুষকে মরলে বা করলে, করালে হইতে পারেন না, হ্যাঁ? হ্যাঁ? আচ্ছা, না, তুমি নিজে করছো নিব। তুমি গাঁওর লোকে না নি? গাঁওর লোকে তো। হ্যাঁ। পানির সরকার থাকি ড্রেন আনুক না। না, চান্দা তুলে আবার ড্রেন দেউক। আমি আমার বাড়ির পানির পথ দিতাম নি। হায় রে হায়। হ্যাঁ। আগে কইলাম আমি, সোনার বাড়ি বানাইলে যদি পথ বানা থাকে না, তো জীবনই বাড়ি টান না, থাকে না। এবার পানি যাবার পথ দেওয়া যাইতো না। এখন মাত শুনো, সব বাদ দাও, পানি উঠে সাইডে দেখো বাড়ি। না, না। না, এটা মাত মাতিও না। দিতে জানি? না, না। হ্যাঁ? পারলে ড্রেন বানাইয়া নেও, তোমার রাস্তার ওবায় দিয়ে। বাড়ি বাড়ি পানি যাইতে দিতাম না, এটা কিতা মাতো? তোমার তো ভিতরে ড্রেন আছে বা? না, আমার আছে তো, আমি আমার দিছি। তুমি যাইন পারলে ড্রেন বানাইয়া নেও। না, দিতা নাই? না, এবার পানি যাও রে, চলো। ও, চলো, আচ্ছা, চলো। যাও, দেখা যাইব, চলো, চলো। দেখা যাইব। গাঁও বড়, তুমি একলা বড়। ও, দেখমু। যাও। দেখি লাইও, যাও, দেখি লাইও। যাও, যাও। তোমরা জাগা চিনি আটিও। যাও, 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 যাও। যাও, জাগা চিনি আটিও। যাও। এখন মাত অইছে, শুনো, আমরা গাঁওর সেক্রেটারি প্রেসিডেন্ট লইয়া মাতিমু। মাতিয়া এরারে গাঁওত এক ঘর করি দিলে। ও তা তা বাইরে থাকো কুয়া। তাহলে তার জাগা, তার সম্পদ আমরা জুজু পারতাম হয়তো। পারমু নি কইছে? না, পারতাম না। হ্যাঁ? পারতাম না। হ্যাঁ? আসানা জাগা লইছইন। দেখো হ্যাঁ? চাই। আস্তা পথ বালা জাগা অনে ফেক। বেটা, ইতা কিজাত মানুষ? একটা মানুষ আছইন। পথ ঘাট দেইন না। রাস্তাঘাট দেইন না। ওখান মানষে বুঝবাইন না যে আমার অনে এক হাত জাগা যদি দিলাই, তে 6 হাত জাগার দাম পাইলি আর। ইতা বুঝইন না। একটা হিংসা আমি আর। আমি পথ দিলে বাড়ি বেটা আটি লইব। হ্যাঁ? আগে কইলাম আনি, পথ ঘাট দিলে খুব ভালা অয়। পথ ঘাট তো দিতায়, পথ ঘাট দেবা। হেও তো পারো না নিবা। ই জায়গা ফেক দেখেন না নাকি? আইস, আইস, প্রেসিডেন্টে যাই। চলো। প্রেসিডেন্টে কইয়া। ও, সেক্রেটারি প্রেসিডেন্টে কইয়া। আর গাঁও, তার গাঁও এরা এক গ্রুপ করাও লাগবো। এক হাত টানো ইয়া দিবা, চলো। এক গ্রুপ করাও লাগবো। চলো, আও। কিতা বলে বাতিজা? শান্তনু তো হায়ায় লাগি গেছে, মনে কয় গাঁও তনে এক গুড়ি করি দিলাইছে। হাছা নি? ও মাতিস না, খালি যাও। কেউ কিছু মাতিও না। এটা গাঁও তো গরম অইছে তো। জি। ও এখন ঠিক, এখন মাফ পাইবা, কত দানে কত গুছাও লয়। আও, যাও, যাও, যাও। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ইয়ার, গতদিন বুঝছি না রে বা, বহুত বড় ভুল করিলাইছি, বুঝছো নি? আমি এখন আপনে যেলা খুশ অইন ওলা খুশ করমু। আর ওখান তার লাউ আছে বাদ দেখ করে বা। না ভাই, ইখান আমি আর এখন কিতা ইয়ে করতাম, ইখান তো গেছে কিনা কি গাঁওত আমার হউ যারা মুরব্বিও আসলা। জি অয়। ও গাঁওত তাইন বিচারা তো করইন। ওদিন গেছে গিয়ে অনো কিছু মাতিছিলাম, আপনারা মানছইন না। মুসব্বির আলী দা। ওই, ওই, ওই। ও, আপনে তারা খেয়ে যাবো গিয়া। তান গেছে আমি একলা আমার কথা হুনতা না। আপনে লক্কানে আউক্কা। বুঝছো নি? আপনে লক্কানে আমি আরো আইতাম আসলাম, তে আও। চলো, কাইতা বুঝছি না, আও, বুঝছো নি? আচ্ছা, আমার আও, ভাই ওকে আমারে কইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে? না, আমি ও তানরে লইয়া আপনার বাড়ি বায় চাইয়ার যাইতাম। অন্য দরবার করলাই বুঝ ভাই, আইজ বুঝে তো না কেন? না, ওটার লাগিও এখন তো নিজে বুঝছি না, আর রাগর মাথায় বাক্কা বুঝছো, বুঝছো, মাতিলাইছি। আমার কাছে মাফ চাইছিলা আর কি। আমি তো ইটা হিদিনু ইয়ে বাদ দিলাইছি। এখন আপনারা যেলা খুশ অইন, ওলা খুশ করমু, ওখান তা আল্লাহ আছে, বাদ দেউক্কা। মনে হয় ঠেলা পড়ছে আর কি। ঠেলার নাম বাবাজি, মানষে কইন না নি। এমনেও লাইনো আইবায়। গাঁওর লাগি মানষে জোর জবরদস্তি দেখাইন না। এখন গাঁওর ঠেলা পড়ছে, ও আইছো। এখন ভুল বুঝবায়, হনি বুঝাইছো আনি ভুল। মাশাআল্লাহ, ভালা অইছো। ওই মুরব্বিও আইছইন। আসসালামু আলাইকুম। বাইক না নি? ওই বাবা। মাত অইছে আমার ই বেটা এখন আইছইন। আমার করামত মিয়ার কান্দে লইয়া আইতরা। আমি যাইতাম বাজারো। ও বাতি লগে ভাইয়া কইছে, গাঁওত মনে হয় একটু ঠেলা পড়ছে আর কি। তখন কইছে, তানটা ভুল অই গেছে। ঠিক আছে, মানুষ মাত্র ভুল অয়। একবার প্রেসিডেন্ট সেক্রেটারি আমরা যাইমু সারা, তুমিও চলিও। জি আচ্ছা। বেটা মাফ করি, তুমিও বিয়ালে বাড়াই যাইমু গিয়া, বুঝছো নি? জি আচ্ছা। আর হুনো, ইটা মন ধরিও না রে, আল্লাহ আছে, আল্লাহ আছে, ইয়া মাফ করিয়া দেও। পথ ঘাট দিতে সময় কুদনি করি যাইও না। জি, জি। বুঝছো নি? ইটা দিও। বুঝছো, আল্লার রসুলে কইছইন যে পথ ঘাট দিব, তার লাগি বেহেস্তর পথ পরিষ্কার থাকবো কইছইন। পথ ঘাট দেবার সওয়াব, এক মানুষ পথ দি আটিব, যতদিন আটিব, কিয়ামত আগ পর্যন্ত জাগা গান উপরে মানষে আটইন, কিয়ামত আগ পর্যন্ত তোমার সওয়াব ইয়া জমা অইব। কথা বুঝছো নি? বুঝছি না। হ্যাঁ, এর বাদে পথ ঘাট দিতায়, পথ ঘাট পরিষ্কার রাখতায়, পথ হালুক দেখলে ওগু উড়িয়ে ফালাইতায়। আর তুমি ঠিক আছে, তোমার বাড়ির মুখো ফেক বানাইয়া। আচ্ছা, ঠিক আছে, আর যাও। পথ ঘাট না করি না। উচ্চ বাচ্চ মাতিছে আমার ভাই, ওগু, ইটা মন ধরিও না। আচ্ছা, ওই বল, বল। ও একটা মানুষ আছে না নি, পথ একার দেইন না, মাইর লাগাই দেইন, ইখান বুঝইন না। আধা দিলে যে পথ দিলে যে পথ বনার বাদে জাগার দাম বাড়ি যাইব, ইটা বুঝইন না। আধা দিলে এবার পথ বনলো, বা জাগার দাম আর 10 হাত বাড়ি গেল। জি, জি। 10 হাত টাকা বাড়ি গেল। জি, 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 জি। ইটা করিও না, যাও। ও, ইটা মাত অইছে। আগর ময় মুরব্বি কইছইন, 10 মান আল্লাহ মান, 10র কথা মানতাম। 10 লইয়া চলতাম। গাঁও লইয়া চলতাম। আচ্ছা, তুমি এক কাম করি, বিয়ালে বেলা আমরা একবার প্রেসিডেন্ট সেক্রেটারি মিলি যাইমু। তুমি যেবলা কইবা, আইমু আমি। তুমি তাহলে চলো, চলো, চলো। আসসালামু আলাইকুম। যাও, যাও, যাও। ওই যে কইতে আছে, ঠেলার নাম বাবাজি, ঠেলা পড়ছে, ও কলটা অইছে। হ্যাঁ, গাঁও এক অই গেলে গাঁও এখন সিধা করতে সময় যায় না। বুঝছো নি? আয় রে হায়, চলো।